오늘 우리가 함께 읽은 이사야 5장 18절에서 30절 말씀을 가지고 들포도로 깨닫는 문제들 두 번째 말씀이죠. 들포도로 깨닫는 문제들이라는 제목으로 함께 말씀을 살펴보기로 합니다. 오늘 5장에 이렇게 넘어와서 하나님이 또 다른 이야기, 이 포도원 이야기를 가지고 심판의 말씀을 선포하셨죠. 그 주인이 너무 애쓰고 사랑을 다 쏟고 모든 할 수 있는 것들을 다 해서 포도원을 잘 준비하고 극상품 포도나무를 심었는데 그 포도나무가 들포도를 맺었다. 그가 맺은 열매는 들포도, 먹을 수 없는. 하나님 정의와 공의를 기대하시면서 하나님의 사랑과 하나님의 모든 것으로 다 쏟으셨는데 기대했던 그 정의와 공의가 아니라 포악과 부르짖음을 맺은 거죠. 포도원 주인이 이 나쁜 열매 맺은 포도원을 뒤집어 엎는 그런 결정을 공개적으로 선언하고 선포했어요. 그래서 어제 우리가 함께 8절부터 화 선포를 살펴보았죠. 그 6가지 화를 선포하셨는데 어제 2가지 땅을 독점하는 이 그들의 이기적인 욕망과 포악함, 그리고 독주를 마시면서 취하여서 이 세상에 이 세속적인 것에 온 마음을 다 빼앗기고 하나님 행하시는 일이나 손으로 지으신 일은 쳐다도 보지 않는 문제들, 하나님이 2가지의 문제에 화를 선포하셨죠. 오늘은 여기에 이어지는 4가지 화를 함께 살펴보면서 하나님이 어떤 화를 선포하셨는가, 그 문제는 무엇인가를 함께 살펴보기로 하네요. 먼저는 이 18절에서 거짓으로 주를 삼아 죄악을 끌었다라고 이야기해요. 거짓으로 끈을 삼아 죄악을 끌며 수레줄로 함같이 죄악을 끌었다. 그러니까 거짓말을 가지고 죄를 계속해서 끌어당기고 있는 모습을 지금 이렇게 비유해서 보여주는 거잖아요. 이건 19절을 보면 그 의미를 더 잘 알 수 있는데요. 하나님을 향하여서, 또는 궁극적으로는 사실 하나님을 향해서 하는 거지만 이렇게 드러나는 건 선지자를 향해서 이야기하는 거죠. 그는 자기의 일을 속속히 이루어 우리에게 보게 할 것이며 그 거룩하신 이가 자기의 계획을 속히 이루어 우리가 알게 할 것이라 하면서 선지자에게 약간 비난하면서 조롱하는 거죠. 하나님이 하신 그 말씀을 사실은 조롱하고 비난하는 것이고, 이것은 더 나아가서 하나님을 조롱하고 비난하는 거거든요. 그래서 선지자를 향해서 이렇게 얘기하는 거예요. 야, 우리가 볼 수 있게 좀 서두시라고 해. 하나님 그렇게 말씀하셨다며. 하나님이 그렇게 예언한 게 이루어지나 한번 우리 한번 보자. 이렇게 조롱하는 거죠. 이건 사실 하나님을 향하여서 하나님 살아계시면 하나님 뭐라도 좀 해보세요. 뭐 이렇게 따지는 듯한 모습인 거죠. 더군다나 지금 이렇게 따지고 있는 사람들이 이방인들이 아니라 이스라엘 사람들이라는 것을 생각해 보면 하나님을 분명하게 인식하고 있다는 걸 우리가 생각하면 하나님을 향한 조롱인 거죠. 좀 포괄적으로 하면 이런 안일함까지 포함되지 않을까 하는 생각이 들어요. 하나님이 하실 거야. 에이, 우리가 뭐 할 거 더 있어? 하나님이 다 이루실 건데 뭐. 이렇게 안일하게 막연한 믿음을 가지고 있는 것까지도 다 포함되지 않나 하는 생각이 들어요. 우리 안에 이런 하나님을 비난하고 하나님을 조롱하고 그런 것 같진 않지만 하나님을 무시하고 하나님을 불신하는 불신앙의 문제가 혹시 있지 않은가, 이 문제를 우리 한번 짚어봐야 하죠. 분명히 이것은 하나님을 경홀히 여기고 시험하는 거죠. 하나님을 향해서 불신하고 스스로가 하나님을 향해 등 돌려 있다는 사실을 지금 이 모습이 보여주고 있는 거란 말이죠. 어떤 강연장이었어요. 강연장에서 기독교 변증을 하는 장소였죠. 그 변증을 하는 장소에 사람들이 온갖 질문을 해요. 하나님이 살아계시면 과연 그런 일을 할 수 있느냐? 뭐 이런 이야기를 하면서, 그런 질문을 하면서 하나님이 진짜 살아계시다면, 미국에서 있었던 일인 것 같아요. 어떤 총기 난사 사건이었던 것 같아요. 그 방아쇠를 당길 수 있도록 그냥 놔두셨을 리가 있냐. 하나님이 선하시고 하나님이 살아계시면 그걸 방아쇠가 안 당겨지게 하든지
그렇게 했어야 되지 않냐. 그러니까 하나님은 없다. 이렇게 막 이제 이야기하는 거죠. 아마 그 사람은 불신자일 것 같아요. 거기에 대해서 대답하시는 이 한 교수님인지 잘 모르겠어요. 그분의 대답이 참 과관이에요. 뭐라고 얘기하셨냐면 하나님은 우리에게 자유의지를 주셨다는 거예요. 근데 이 자유의지를 주시지 않았다면 하나님을 향하여서 우리가 기계적으로 사랑하고 기계적으로 순종하고 기계적으로 선을 행하는 삶을 살아야 되는데 이게 그렇게 선을 행하고 그렇게 사랑을 하면 우리가 행복하겠느냐는 거예요. 그렇기 때문에 하나님은 우리에게 자유의지를 주셔서 사랑할 수도 있고 사랑하지 않을 수도 있는 자유의지 안에서 우리가 기꺼운 마음으로 행복한 심정을 가지고 하나님을 사랑할 수 있게 선을 행할 수 있게 하신 거다. 만약에 자유의지 안 주셨다면 우리는 기계적이고 그냥 로봇같이 그렇게 살아가는 사람들 뿐인데 그렇게 하는 걸 원하지 않으셨다. 하나님 정말 인격적이고 우리를 사랑하시고 존중하셨기 때문에 자유의지를 주셨다. 그래서 그 방아쇠를 안 당기게 하실 수 있는 분이시지만 그렇게 안 하시는 이유는 하나님은 인격적이시기 때문에 그리고 그 너머에 있는 것들을 우리가 봐야 한다. 물론 이게 당겨져서 그런 일들이 일어나고 상황이 있었지만 우리가 우리에게 닥친 모든 시련과 어려운 일들을 다 당하고 나서 그 가운데 하나님이 숨겨두셨던 하나님의 놀라운 은혜와 사랑들을 우리가 깨닫는 상황들을 우리가 나중에 돌아본다면 이 상황 가운데서도 하나님의 선한 뜻이 어디에 있는가를 우리가 묻고 하나님께 엎드려야 하지 하나님이 없다고 이야기할 문제가 아니다. 이렇게 대답하시는 거예요. 전 그걸 보고 너무 감동 깊었거든요. 아, 그게 맞다. 이건요, 하나님을 기준 삼느냐, 기준 삼지 않느냐의 문제, 사실 거기에서부터 비롯되죠. 하나님도 우리의 자유의지를 꺾지 않으시는 그 사랑이 많으시고 인격적인 교제를 하시는 분이세요. 그런과 동시에 하나님 역시 하나님의 말씀과 하나님의 계획하심을 하나님의 시간과 하나님의 결정에 따라서 하시는 분이시죠. 그걸 우리가 강요하거나 왜 하지 하나님 이렇게 안 하세요? 라고 따질 문제가 아니란 말이에요. 그러니까 인간의 차원에서 이해할 수도 없고 강요할 수도 없는 문제인데 마치 자신이 보지 못했다고 해서 사실 대부분의 문제는요. 대부분 하나님을 향하여서 우리가 불만을 갖는 문제는 내가 보지 못했을 문제이기도 하지만 따지고 보면 진짜 사실 보지 않은 것에 대한 문제예요. 내가 안 본 것뿐이에요. 하나님의 선하신 일들을 안 보고 보지 않고 있는 것뿐이지 그러면서 하나님이 이루어지지 않았다고 하나님이 안 해주셨다고 하나님 없다라고 조롱할 수 없는 문제라는 거죠. 근데 이스라엘 백성들은 지금 그 문제에 빠져 있는 거죠. 하나님을 향하여서 정면으로 도전하고 정면으로 부인하고 있는 하나님을 향해서 등 돌리고 있는 이 문제를 하나님이 들포도를 맺었다라고 말씀하시면서 심판을 선포하시는 거예요. 믿지 않는 이방인이 아니라 믿고 있는 이스라엘 가운데 이 일이 있었다는 사실은 정말 우리에게 경각심을 주는 거예요. 우리 믿는 성도에게. 두 번째는 20절이죠. 악을 선하다 하고 선을 악하다 하고 흑암으로 광명을 삼고 진짜 그 빛이신 광명을 흑암으로 삼아버리는 것. 쓴 것을 단 것으로 삼고 단 것을 쓴 것으로 삼는 사람들을 향하여서 화를 선포하죠. 이게 두 번째 화예요. 이건 어떤 문제냐면 이 선과 악을 스스로 결정할 수 있는 사람이 있냐 스스로를 여기고 마음대로 막 바꾸는 일을 이야기하는 거죠. 그러니까 모든 선의 기준은 사실 앞에서 말씀드렸지만 하나님께 있단 말이에요. 창조주 하나님께서 그 창조주 하나님이 선하신 하나님이 기준이심에도 불구하고 그 하나님을 부정하니까 이제 내가 기준이 되고 내가 하나님이 된 거예요. 이게 이 문제인 거죠. 오늘날 이 문제의 대표적인 문제가 뭘까요? 대표적인 주제는 저는 단언 동성애 문제라고 생각해요. 성경은 이에 대한 분명한 기준을 제시해주고 있고 이게 죄고 하나님이 기뻐하시지 않는 이게 사형에 쳐 죽여야 할 사형에 해당할 만큼 중죄에 해당하는 죄라고 분명하게 말씀하고 있음에도 불구하고 그 말씀마저도 왜곡하고 곡해하여서 악을 선하다고 죄를 선하다고 우기는 일이 버젓이 은밀히 교묘하게 여러 가지 차별금지법 뭐 이런 것들을 만들면서 진행하고 있는 오늘날의 문제를 우리는
그냥 쉽게 생각하고 넘어갈 문제가 아니란 말이에요. 이것은 오늘 이 본문에서 보면 세 번째 문제, 이 세 번째 죄 문제, 세 번째 화를 선포하는 이 죄 문제와 연장선상에 있어요. 세 번째는 뭐예요? 21절에 스스로 지혜롭다 하며 스스로 명철하다 하는 자들에 대한 화 선포지요. 스스로 생각하는 것이 옳다고 여기면서 이기적인 판단, 자기의 판단에 빠져버리는 거예요. 이것도 제가 한 이야기를 좀 같이 나누고 싶은데, 어떤 한 목사님, 제가 요새 자주 그분의 글을 보기도 하고 하니까, 그 노 목사님이에요. 이미 은퇴하신. 그 목사님이 참 뜨거운 감자라서 제가 언급하기가 참 어렵긴 하지만, 서울시장이었던 그 고 박원순 그분의 죽음에 대해서 그분을 막 평가하고 비난하고 비평하자고 그 이야기를 쓰신 건 난 분명히 아니라고 생각하는데, 그분이 그런 문제를 언급도 안 했어요. 사실 그 문제를 그냥, 사실 죽음을 가지고 죄를 덮거나 죄의 문제를 피해갈 수 있느냐? 그렇지 못한다. 우리는 사실. 그러니까 우리는 이 문제를 잘 짚어보고, 우리 죄의 문제는 정말 잘 살펴봐야 할 문제고, 죽음과 죽음의 문제, 죄의 문제에 대한 이 주제는 진짜 우리가 이렇게 소홀히 여길 만한 문제가 아니다. 잘 생각해 봐야 하고, 우리 자녀들에게도 이것을 잘 가르쳐야 된다. 이 이야기를 하셨거든요. 근데 이 이야기에 사실 죽자고 막 달겨들어서 댓글 쓰는 사람들이 있었거든요. 저는 그분들의 생각 자체가 틀렸다라고 말하고 싶진 않지만, 뭘 기준 삼고 무엇을 하나님 앞에 서 있느냐, 이것도 우리가 참 이렇게 달리 봐야 할 문제라고 생각해요. 그러니까 그 사람들은 되게 그분들의 주장을 이렇게 살펴보면 굉장히 감정에 호소하고 있더라고요. 어떻게 사람이 죽었는데 죽은 이 죽음의 문제에 대해서 지금 목사님이라고, 아무리 목사님이라고 해서 입 바른 소리를 한다고 해서 그렇게 이야기하시면 안 되죠. 막 이렇게 이 댓글들을 다는 것들을 보면서 참 스스로 참 옳다고 여기고 있구나라는 생각밖에 안 들었어요. 저는 그 감정에 호소하고, 그분이 이룬 업적과 다른 선한 일들이 얼마나 많은데 지금 그거 하나 가지고 지금 그렇게 말하느냐라고 막 이야기하면서 그 업적에 대해서 막 강조하고, 그분의 관계에 대해서 뭐 막 되게 이야기하면서 난 그분만큼 뭐 이렇게 했던 분을 본 적이 없다, 뭐 이런 얘기하면서 이 목사님을 막 비난하고, 이 문제에 대해서, 이 죄 문제와 죽음의 문제를 언급했던 이 문제에 대해서 틀렸다라고 이야기하는, 자기가 옳다고 이야기하는 그것을 보면서 참 스스로 지혜롭게, 스스로 명철하다고 여기고 있구나 라고 생각이 들더라고요. 그럼 성경은 분명하게 이야기하는데, 우리 정말 잘 아는 말씀이죠. 잠언의 말씀에, 잠언에 여호와를 경외하는 것이 지혜의 근본이라고 이야기했고, 여호와를 아는 것이 명철이라고 그랬어요. 하나님을 경외할 줄 아는 것, 그 하나님을 기준 삼고 그 기준 앞에 내가 경외감을 가지고 설 수 있는 것, 이게 지혜의 근본인데, 이 지혜가 아닌 다른 지혜를 가지고 내가 스스로 지혜롭게 여기고 명철하다고 여기는 이 죄에 빠지는 문제는 우리 결코 간과할 문제가 아니라는 거예요. 기준 자체가 하나님께 있고, 그 기준이신 하나님, 그 말씀을 기준 삼지 않으면 제각기 다른 것들, 감정에, 업적에, 관계에, 자기가 아는 지식에, 그걸 기준 삼아서 스스로 지혜롭게 여기고 스스로 그렇게 지혜롭다 여기면서 심판받을 죄에 빠질 뿐이라는 거예요. 본문 당시에도 그랬다는 거죠. 오늘 화를 선포하는 말씀에서도 똑같이 이야기하고 있죠. 24절 후반부를 보세요. 그들이 왜 이렇게 불같은 심판에 빠지고 다 썩게 만들어지느냐? 그들이 만군의 여호와의 율법을 버렸다는 거예요. 이스라엘의 거룩하신 이의 말씀을 멸시하였다고 지금 이야기하잖아요. 그 기준이 아닌, 그 말씀이 아닌, 율법이 아닌 자기 스스로의 생각과 스스로의 판단을 옳게 여기는 거예요. 네 번째 화를 선포하는데, 포도주를 마시기에 용감하며 독주를 잘 빚는 자들의 문제를 이야기하죠. 이 이야기를 직역하면요, 이렇게 표현이 돼요. 포도주를 마시는 데는 용사들이요,
독주를 섞는 데는 용맹한 자들이라고 이야기해요. 그러니까 용사라면 포도주를 마시는데 용사래요. 용사라면 사실 정의와 공의를 위해서 싸우는데 용맹해야 되죠. 근데 이 사람들은 지금 포도주 마시고 독주를 섞어 만드는데 빚어내는 데에 혈안이 되어 있고 거기에 용사가 됐다는 거예요. 그러니까 어떻게 보면 이 용사를 향한 조롱의 말씀, 조롱의 어떤 고발이기도 하죠. 어떻게 하면 더 맛있는 포도주, 독한 술을 빚을 수 있을까를 연구하고 막 그렇게 열심을 내고 있는 사람들의 모습을 보여주는데, 이건 단순히 술 문제만 이야기하는 것이 아니고 23절을 보면 지금 23절의 문제를 일으키는 이것 때문에 지금 이 술 문제를 빗대어서 이야기를 한 거거든요. 핵심은 지금 23절의 문제에 있어요. 23절은 뭐냐면 뇌물에 대한 문제거든요. 뇌물을 주고받는 것을 통해서 거기에 얽매여서 선과 정의와 공의를 버려버린 사람들에 대한 심판의 메시지예요. 그러니까 더 독한 술을 빚는다는 것은요, 그 목적이 뇌물을 주는 거에 있어요. 어떻게 하면 이 뇌물을 잘 주어서 이 독한 술로 올가맬 것이냐. 그러니까 뇌물을 받았다는 것은 달리 말하면 독한 술에 빠진 거예요. 독한 술에 취해 빠져가지고 거기서 헤어나올 수가 없는 사람의 상태가 뇌물을 받은 사람의 상태인 거죠. 뇌물을 받고 나면 어떻게 할 수가 없어요. 그걸로 나중에 자기가 또 죄를, 이게 심판을 당할 수밖에 없거든요. 그러니까 본문은 지금 뇌물을 받고 죄 있는 사람을 죄 없다고 선언하는 문제들, 오늘날 버젓이 일어나고 있잖아요, 사실 지금. 나아가서 죄 없는 사람을 향하여서는 법적 권리를 박탈하는 이 지도자들의 횡포에 대한 고발. 이스라엘 백성들을 향해서 우리 앞에서 살펴봤던 이 본문들에서 자주 등장했던 지도자들이 어떻게 그 횡포를 이루었느냐. 정의와 공의를 행하지 않고 약한 자들을 다 그렇게 삼켜버려서 그 이유, 그 문제가 지금 뇌물의 문제에 있었다는 걸 지금 이야기하는 거죠. 오늘날 사회의 문제들을 한번 보세요. 사실 여기에 빗대어서 말할 수도 없지만 좀 전에 말했던 여러 가지 문제들 안에 이 뇌물, 그런 비리, 더러운 의혹들이 얼마나 많은지 몰라요. 이건 사실 사회만 아니고 교회 안에도 마찬가지죠. 참 한숨 나오는 일 아니에요. 교회 안에도 이런 문제들로 신음하고 있고 죽어가고 있다는 것. 하나님은 오늘 본문을 통해서 오늘도 이 극상품 포도나무를 심은 여기에 그 포도원에 그 정성과 온 마음을 다 쏟았던, 하나님이 그냥 바라만 보아도 기뻐할 수 있던 그 포도원을 다 뒤집어 엎어야 하는, 심판을 해야 하는, 황폐하게 만들어야 하는 그 심정을 우리가 생각한다면, 그 포도나무가 이렇게 황폐하게 다 뒤집어 엎게 만든 들포도를 맺은 이 문제가 얼마나 심각한 문제인지, 이걸 우리가 돌아볼 수 있어야 하겠죠. 본문 25절에서 30절 우리가 살펴보지 못하지만 그 뒤에 어떻게 무섭게 이 포도원 담을 허물었을 때 먹힘을 당하는 것이 얼마나 무서운 심판이냐, 이거에 대한 이야기죠. 땅끝에서부터 올라오는 그 중무장한 그 무서운 군대에 의해서 막 짓밟히고 황무지가 되어질 수밖에 없는 이 심판. 저는 오늘날 이 말씀이 오늘날 우리를 향한 진짜 무서운 경고가 되어지고 우리에게 회개를 촉구하는 말씀이라고 생각해요. 하나님 앞에 우리가 회개하고 앞선 이 문제들을 용인하고 침묵하고 있는 우리의 문제들도 분명하게 하나님 앞에 회개하고 돌이켜서 우리 자신부터 하나님 앞에 바른 기준 세우고 그 말씀 앞에, 하나님 앞에 서서 그가 기대하시는 공의와 정의를 드러내는, 온전히 살아내는 그런 삶을 살아내는 그런 저와 여러분 다 되시기를 예수님의 이름으로 축복합니다. 우리 함께 기도하겠습니다.